އައްސަލާމު ޢަލައިކުމް. ނިސްވާ ޕްރޮގްރާމްގެ މުޅިން އާ އެޕިސޯޑަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ޕްރޮގްރާމަކީ ރާއްޖޭގަ ތިއްބެވި ދީނީ ޢިލްމު ފެތުރުއްވުމަށް މަސައްކަތް ކުރައްވާ އަންހެން ބޭފުޅުންނަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ އަންހެން ބޭފުޅުންނަށް އިތުރު ފުރުޞަތުތައް ހުރިކަން އަދި އެ ބޭފުޅުންނަށް އިތުރަށް ހިތްވަރު ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އެގޮތުން ކޮންމެ އެޕިސޯޑެއްގައިވެސް އަޅުގަނޑުމެން ރާއްޖޭގެ މަޝްހޫރު އުސްތާޒާއިން އެބަ ގެނެސްދެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ބޭފުޅުންގެ މަޢުލޫމާތުތަކާ ހަމަ އެހެންމެ ބޭފުޅުން އެކްސްޕީރިއެންސް ކުރެއްވި މުހިއްމު ކަންތައްތައް ތިބޭފުޅުންނާ ހަމަޔަށް މިދިޔަ އެޕިސޯޑްތަކުގަ އަޅުގަނޑުމެން ވާނީ ގެނެސްދީފަ. ހަމަ އެގޮތަށް މިއަދުގެ އެޕިސޯޑުގައިވެސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ ވަރަށް ޚާއްޞަ ބޭފުޅެއް ގެނެސްދެވޭތޯ. އެގޮތުން އަޅުގަނޑާ އެކީގަ މިއަދު ވަޑައިގެން މި އިންނެވީ އުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތަ؟ ޝުކުރިއްޔާ. ކިހިނެއްތޯ ފުރަތަމަ ހާލު އަޅުގަނޑު އަހާލަން ބޭނުން. ރޯދަމަހުގެ މިހާ ހިސާބަށް އައީމަ އަޅުގަނޑުމެން ހާލު ދެއްތޯ ފުރަތަމަ ބަލާލަން ޖެހޭނެ. އަލްޙަމްދުލިއްލާހި، ހަމަ ވަރަށް ރަނގަޅު އިންޝާﷲ. އާދެ، ދެން މި ދާއިރާ ނުކުތުމުގެ ވާހަކަ ދެއްތޯ އަޅުގަނޑުމެން މި ދައްކަނީ. މިހާ ހިސާބަށް ވަޑައިގެންނެވިއިރުގަ ފުރަތަމަ ހަމަގައިމުވެސް ކިޔަވަން ބޭނުންވާނެ އެހެންނޫންތޯ މި ދާއިރާ ނުކުތުމަށްޓަކާ. ކޮބައިތޯ އަސްލު މި ދާއިރާ އިޚްތިޔާރު ކުރެއްވުމުގެ އެންމެ މައިގަނޑު ސަބަބަކީ؟ ދެން އަސްލު ދަންނަވާނަމަ މި ގިނަ ކަންތައްތަކީ އަޅުގަނޑުމެން ހަމަ އިޚްތިޔާރު ކޮށްގެންނެއް ނޫން. ބައެއްފަހަރު ބައެއް ކަންކަމަކީ ޕްލޭން ކުރުމަކާ ނުލާވެސް އަންނަ ކަންތައްތައް. ދެން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ ފެށުން މިސާލަކަށް ކިޔަވަން ދިޔުމާ ހަމަޔަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ ފަށާއިރުގަ ހަމަ ސްކޫލް ދާއިރާއިން ދެއްތޯ. އެހެންމަ ވަރަށް ކުޑައިރު މާލެ އައީ އުމުރުން 10 އަހަރުގަ. ދެން އޭރު އައިސް އަދި ފުރަތަމަ ސްކޫލަކަށް ނުވަދެ 3 އަހަރު ވަރު ހުރެފަ ދެން އޭރު އަރަބިއްޔާ ސްކޫލު ހުޅުވައިގެން އުޅުނު ތަނުން ދެން އެގޭ މީހުން ބޭނުންވި އަޅުގަނޑު އަރަބިއްޔާ ސްކޫލަށް ވައްދަން. އޭރު ދެން އަޅުގަނޑަކަށް ނޭނގެ މާ ބޮޑަކަށް މީ ކޮންކަހަލަ ސްކޫލެއް ކަމެއް ވެސް. ދެން އޭގެ ކުރީގަ ރަށުގަ ކިޔެވި، ރަށު ސްކޫލުން ތައުލީމް ހާސިލްކޮށްގެން އައިސް ދެން އެހެންވެ އެ ހިސާބުން އަރަބި ތައުލީމް ތެރެއަށް މި ދެވުނީ. ދެން އަރަބިއްޔާ ހަމަ 4 އަހަރުން އަޅުމެން އިޢުދާދީ މަރުހަލާ ނިމުމަށްފަހު ދެން މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާގަ ސާނަވީ މަރުހަލާ. އެއަށްފަހު ދެން މި ލިބެނީ ސްކޮލާޝިޕް. އެހިސާބުން ދެން އަޅުގަނޑު މި ކިޔަވަން ދާން ބެލިއިރު އަޅުގަނޑަކީ ސައިންސް ސްޓޫޑެންޓެއް. އެހެންމަ ޝައުގުވެރިކަން ހުންނަނީ ބޮޑަށް މެތްސްއާ، ފިޒިކްސްއާ، ދެން އެކަހަލަ އެއްޗިއްސަށް ބޮޑަށް ދީނީ މާއްދާތަކަށް ޝައުގުވެރިވޭ. އެހެންނަމަވެސް ކެރިއާ ގޮތަށް އޭރުގަ ވިސްނާފަ އޮތީ އާކިޓެކްޗާ ހަދަން. ދެން އަޅުގަނޑުގެ ޝައުގުވެރިކަން ހުރޭ ހަމަ އެ ދާއިރާ. މިހާރުވެސް ހުރޭ އެ ޝައުގު. ދެން ސްކޮލާޝިޕްތައް މި އަޒްހަރު ޔުނިވަރސިޓީން އަޅުގަނޑުމެންނަށް ސްކޮލާޝިޕްތައް މި އެޑިއުކޭޝަން މެދުވެރިވެގެން އައިރުގަ ދެން އަޅުގަނޑު އޮތް ބޭނުން ދާއިރާއަކަށް އެޕްލައި ކުރެވެން. އަޅުގަނޑު ފުރަތަމަ އެޕްލައި މި ކުރީ ހަމަ އާކިޓެކްޗާގެ ދާއިރާއިން ހަންދަސާ ހަދަން. ދެން އޭރުގަ ދެން ނޭނގެ އެ ދާއިރާގަ އަޒްހަރު ޔުނިވަރސިޓީގަ އޭރު އަންހެން ކުދިންނަށް ކިޔެވެން ނެތްކަމެއް ވެސް އަޅުގަނޑަކަށެއް. އަޅުގަނޑު ހަމަ ދިޔައީ އެއަށް ފުރައިގެން ކިޔަވަން. ދިޔަ ފަހުން ދެން އަޅުގަނޑުމެންނަށް މި ޔުނިވަރސިޓީތަކަށް ނަން ނުކުމެ ކަންތައްތައް ވީމަ އެނގުނީ އަސްލުގަ އާކިޓެކްޗާ ހެދެން ނެތްކަން. ދެން އެ ހިސާބުން އަޅުގަނޑުގެ ނަން ނުކުތީ އަނެއް ސައިންސް ފެކަލްޓީއަށް. އެހެންމަ ފުރަތަމަ އަޅުގަނޑު، ދެން އަޅުގަނޑަށް ޗޮއިސް ލިބުނު ކޮންޗަކަށްތޯ ދާނީ، މެޑިސިންއަށްތޯ ނޫނީ ސައިންސްގެ ދާއިރާއިންތޯ ކިޔަވާނީ، ބަޔޯތޯ، ކެމިސްޓްރީތޯ، ފިޒިކްސްތޯ މިގޮތަށް. ދެން އަޅުގަނޑު ހަމަ ނެގީ މި ފިޒިކްސް އެންޑް މެތަމެޓިކްސް ޑިގްރީ. ދެން އޭގަ ފުރަތަމަ ކިޔެވީ ވެސް. ފުރަތަމަ ހަމަ ގާތްގަނޑަކަށް ދޮޅު އަހަރެއްހާ، 2 އަހަރެއްހާ ވަރު ހަމަ އޭގަ ކިޔެވީ. ކިޔަވާފަ ދެން ވީގޮތަކީ އަޅުގަނޑުމެންނަށް ދެވުނީ ވެސް ތަންކޮޅެއް ލަހުން. ދެވުނު އިރުގަ ދެން ގާތްގަނޑަކަށް ބުނަންޏާމު ކިޔެވުން ފެށިގެން ވަރަށް ބޮޑު ބައެއް ހިނގައްޖެ. ދެން އަދި ގޮސް ވިސާ ކަންތައްތައް ނިމިގެން ޔުނިވަރސިޓީއަށް ވަދެވުނު އިރުގަ ވަރަށް ގިނަ ދުވަސްތައް ފާއިތުވެގެން ހިނގައްޖެ. އެހެންމަ ފަސްޓް އިޔާގެ ވަރަށް ބޮޑު ބައެއް ގެއްލިގެން ދިޔަ. ދެން އަނެއްކޮޅުން އަޅުގަނޑު މި ސައިންސް ފެކަލްޓީއަށް ދިޔާމަ، ސައިންސް ފެކަލްޓީއަކީ އަސްލު މިސްރު ކުދިންނަށް ހުންނަ ތަންތަން. ހާއްސަކޮށް ކެމިސްޓްރީ، ފިޒިކްސް، ބަޔޯ އެއްޗިހި. ދެން އަޅުގަނޑު މި ކިޔަވަނީ މިސްރު ކުދިންނާ އެއްކޮށް. ދެން އަނެއް އެކުދިންގެ ލަހްޖާއިން ބޮޑަށް ކިޔަވައިދީ ހަދަނީ. އޭރު ދެން އަޅުގަނޑުމެންނަށް ބޮޑަށް ފުސްހާ މި އެނގެނީ ވެސް. ދެން ބައެއް މާއްދާތައް އެ ސައިންސް ވީމަ އިނގްލިޝުން ދާނީ. އެކަމަކު އިނގްލިޝް ބައި އެކުދިންނަށް އެހާ ބޮޑަށް ނޭނގޭތީއާ އެއްކޮށް މި އެހާ ފަސޭހައެއް ނުވި ފުރަތަމަ ބަސް ދަސްކުރާކަށް. އެއީ އަރަބި ބަހަކަސް އެމީހުންގެ ބަހުރުވަ ކޮންމެސް ވަރަކަށް ތަފާތުވާނެ. އެހެންވީމަ ފުރަތަމަ އަހަރު ހަމަ ޔަނީ މާ ބޮޑު ކާމިޔާބެއް ނުލިބޭ. ދެން ދެވަނަ އަހަރު އެހެންވީމަ ކިޔެވި. ދެން އެތާނގަ ވާ ގޮތަކީ މިސްރުގަ އެ ދެންނެވިހެން އަޅުގަނޑުމެންނަކަށް އެ ފުރުސަތެއް ނޯވޭ އެ ދާއިރާތަކުން ކިޔަވާކަށެއް. އެހެންވެ އަޅުގަނޑަށް މި ފަހުން ދެވަނަ ފުރުސަތަކަށް މި ބުނީ ލާރި ދައްކަން. ވަރަށް ބައިވަރު ލާރި. 25,000 ސްޓާލިން ޕައުންޑް ދައްކަން ޖެހުނީ. ދެން އޭރު ދެން އަޅުގަނޑުގެ މައިންބަފައިންގެ ވެސް 10 ކުދިން ތިބީމަ އެއާ އެއްކޮށް އެހާ ތަނަވަސްކަމެއް ނުހުންނާނެ އެހާ ބޮޑު އަދަދެއް ދައްކާކަށް އޭރުގަ. އެއީ ދެން 997 ހިސާބުގައި. ދެން އަޅުގަނޑު މި އެ ހިސާބުން ދެން އަޅުގަނޑު ހިތަށް އެރި ލާރިއެއް ނުދެއްކޭނެޔޭ. ދެން އަޅުގަނޑު ޔުނިވާސިޓީއަށް ވާހަކަ ދެއްކީ ކޮބާތޯ ދެން އަޅުގަނޑަށް އޮތް ޗޮއިސްއަކީ، އަޅުގަނޑަކަށް ލާރިއެއް ނުދެއްކޭނެ. ދެން އެބޭފުޅުން އަޅުގަނޑަށް ދެއްވި ފުރުސަތަކީ އަސްލު ޝަރީއާއިން ކިޔަވަން. އަޅުގަނޑު ބޭނުމިއްޔާ ޝަރީއާއިން ކިޔެވޭނެޔޭ، އެއީ ބޭރު ކުދިންނަށް ހިލޭ ކިޔެވޭ ކޯސްތަކެއް ވީމަ. އެހެންވީމަ އެ ހިސާބުން އަޅުގަނޑު ޝަރީއާ ދިޔަ. ދެން އަޅުގަނޑު ވަރަށް ހަނދާން ހުރޭ، އަޅުގަނޑު ފުރަތަމަ ކްލާހުގަ ހަމަ އަޅުގަނޑުމެންނަށް އަނެއް ވަޑައިގެންނެވި ޕްރޮފެސާއެއް އޭނަ އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކަމުން ބުނި ބައެއް ކުދިން ތިބޭނެޔޭ ސީދާ މި ދާއިރާއިން އަދި ކިޔަވަން އެންމެ ބޭނުން ނުވެ ވެސް އެކަމަކު އައިއްސަ. އެކަމަކު ތިކުދިން މީތި ކިޔެވީމައޭ އެނގޭނީ މީކަން އަސްލު ކިޔަވަންވީ އެއްޗަކީ. ދެން އަޅުގަނޑު ހަމަ އޭރުގެ އުފާވޭ ހަމަ ދީނީ ދާއިރާއިން ވެސް ކިޔެވުމުގެ ޝައުގު ހުރޭ. އެކަމަ އަޅުގަނޑު އެ ވިދާޅުވި ބަސްފުޅުގެ ހަގީގަތް އަސްލު ބޮޑަށް މިހެން އެނގެން ފެށީ ކިޔަވަން ފެށީމަ. ވަރަށް ތަފާތު. އަޅުގަނޑު މި ޝަރީއާ އިސްލާމިއްޔާގަ އަޒްހަރު ޔުނިވާސިޓީގަ ކިޔަވަން ލިބުނު ފުރުސަތަކީ އަޅުގަނޑު ދަންނަވާނީ އެއީ ހަމަ ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު ފުރުސަތެކޭ. އެއީ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެ ފެންވަރުގަ ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ ޝަރީއާ ކިޔަވަދޭނެ ކަމަކަށް. ފިގުހޭ ކިޔާފަ، ޝަރީއާއޭ ކިޔާފަ، ދެން ނުކިޔަވަދޭ އެއްވެސް މާއްދާއެއް ނޯންނާނެ. ހަމަ ވަރަށް ރަނގަޅަށް ކިޔަވައިދެނީ، ވަރަށް މޮޅެތި މީހުން ކިޔަވައިދޭން ވެސް ވަޑައިގަންނަވަނީ. އަނެއްކާ މި ޓެސްޓުތައް ވެސް ހަމަ ބޮޑެތި ހުރިހާ މާއްދާތަކުން ހަމަ މި އަނގަބަހުން ވެސް ޓެސްޓު ކުރާނެ، ލިޔެގެން ވެސް ޓެސްޓު ކުރާނެ. އެހެންވީމަ ހަމަ ވަރަށް ރަނގަޅަށް އެކަ އިލްމު ހާސިލް ކުރަން ލިބުނު ފުރުސަތަކަށް ވެގެން ދިޔައީ. މިދެންނެވި ދެން އެ ދާއިރާއަށް ދެވުނު ގޮތް އިނގޭތޯ. ދެން މި ރަށުން ބޭރުގަ، ގައުމުން ބޭރުގަ އުޅުއްވާއިރުގަ، މި އާއިލާގެ އެހީތެރިކަމާއެކީ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް މި ހިސާބަށް އާދެވޭނެ. ޚާއްޞަކޮށް ކިޔެވުމުގެ ދާއިރާގަ، ކިޔެވުމުގެ ތެރޭގަ މަސައްކަތް ކުރެވޭނެ. ކޮންކޮން ބޭފުޅުންނެއްތޯ އާއިލާއިން އެހީތެރިވެ ދެއްވީ؟ އެންމެ ބޮޑު ސަޕޯޓެއް ދެއްވީ؟ އާދެ، އަޅުގަނޑު މީ ހަމަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން އަޅުގަނޑަށް ލިބުނު. އެންމެ ފުރަތަމަ މާލޭގަ ދިރިއުޅުން ވެސް ފުރަތަމަ އަޅުގަނޑު އުޅުނީ ވަރަށް ހާލުގަ، ވަރަށް އުނދަގޫކޮށް އުޅެފަ. ދެން އަޅުގަނޑުގެ ކްލާސް މި ރަހުމަތްތެރިއެއް އޭނަގެ ގެޔަށް އަޅުގަނޑު ގެންދިޔައީ. ދެން އެއީ އަޅުގަނޑަށް އަސްލުގަ ކިޔެވުން ފުރިހަމަ ކުރަން ލިބުނު ފުރުސަތެއް. އެހެންނޫނަމަ އަޅުގަނޑު ހުރީ ހަމަ އެއްކޮށް އަނެއް މައިންބަފައިން ކައިރިއަށް ރަށަށް ބަދަލުވާން ނިންމައިގެން. އެއީ މާލޭގަ އެގޮތަށް އެއްކަލަ ގޭގޭގަ ވަރަށް ދަތި ހާލުގަ އުޅެން ޖެހުނީމަ އަޅުގަނޑުގެ ނެތް އެހާ ހިތްވަރެއް. އެހެންނަމަވެސް އަޅުގަނޑުގެ ރަހުމަތްތެރިން އަޅުގަނޑު ދޫކޮށްލާކަށް ބޭނުމެއް ނޫން. އެހެންވެ އެތަނުން އަޅުގަނޑުގެ ވަރަށް ލޯބިވާ، ވަރަށް ގާތް ރަހުމަތްތެރިއެއް އޭނަގެ ގެޔަށް އަޅުގަނޑު ގެންދިޔަ. ދެން އެމީހުންގެ ހަމަ ދަރިއެއް އިނގޭތޯ. މީ ހަމަ އަޅުގަނޑުގެ އަމިއްލަ މައިންބަފައިން އެމީހުން އަޅުގަނޑު ގެންގުޅުނީ އެމީހުންގެ އަމިއްލަ ދަރިއެއް ގޮތަށް އެއްވެސް ތަފާތު ކުރުމެއް ނެތި. ދެން އެގޮތަށް އަޅުގަނޑު އެގޭގަ ހަމަ ކިޔަވާ ނިމެންދެން އެކުގަ އުޅުނީ. ދެން އަޅުގަނޑު ހަމަ އަބަދުވެސް ޝުކުރުވެރިވާނަން އެމީހުން ކޮށްދިން ކަންތައް. ދެން އެއަށްފަހު ދެން އަޅުގަނޑުގެ މައިންބަފައިން އަބަދުވެސް ހަމަ އަޅުގަނޑަށް، އަޅުގަނޑުގެ މައިންބަފައިން، އަޅުގަނޑުގެ ބޭބެ، އަޅުގަނޑުގެ ދައްތަ، ދެން މުޅި އާއިލާ ވެސް ހަމަ ވަރަށް އެހީތެރިވި. ދެން ފުރައިގެން މިސްރަށް ކިޔަވަން ދިޔައިރުގަ އެކުގަ ކިޔަވަން އުޅުނު ހުރިހާ ރަހުމަތްތެރިންގެ ވަރަށް ބޮޑު އެހީތެރިކަން ލިބުނު. ދެން އެތަނަށް ގޮސް އެކަމް އަޅުގަނޑަށް ދިމާވި ގޮންޖެހުމަކީ ދެންނެވިހެން އަޅުގަނޑު އެއްކަލަ މި ސައިންސް ފެކަލްޓީން ޝަރީއާ ފެކަލްޓީއަށް ބަދަލުވުން. އޭތި ރާއްޖޭގެ ސަރުކާރަކުން ގަބޫލެއް ނުވި. ދެން އަޅުގަނޑުގެ ކޯސް ކެންސަލް ކުރި. ދެން އަޅުގަނޑަށް އެނގި މި ޝަރީއާއަކީ އެވަގުތު ރާއްޖެއަށް މީހުން ބިނާކުރަން ބޭނުންވާ ދާއިރާއެއް ނޫނޭ. އަޅުގަނޑަށް އެގޮތަށް ސިޓީ އައީ. އަޅުގަނޑުގެ ކޯސް ކެންސަލް ކޮށްފަ. ދެން އެކޮޅުގަ އޭރު އަޅުގަނޑުމެންގެ ކަންތައް ބައްލަވަން ހުންނެވި ބޭފުޅާ ހަމަ އަޅުގަނޑު ގެންގޮއްސަ ވިދާޅުވި މި ޝަރީއާ އިސްލާމިއްޔާގެ ދާއިރާއަކުން ނުކިޔެވޭނެ. މި ދިވެހިރާއްޖެއަށް މީހުން ބިނާކުރަން ބޭނުންވާ ދާއިރާއެއް ނޫނޭ. އެހެންވީމަ ތިހިރީ ކޯސް ކެންސަލް ކޮށްފައޭ، ރާއްޖެ ދާން ތައްޔާރުވާށޭ. ދެން އެއީ ދެން ވަރަށް ހިތްދަތިވި ވަގުތެއް. އޭރު އަޅުގަނޑު ޝަރީއާ ކިޔަވަމުން މިދަނީ. ހަމަ ކިޔަވަމުން ދަނީ. ދެން އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު މިހާރު ޝަރީއާ ކިޔަވަމުންނޭ މިދަނީ. ދެން އަނެއް އަޅުގަނޑަކަށް ނުދެއްވި ފުރުސަތެއް. ދެން ވިދާޅުވީ ނުހުރެވޭނެޔޭ ކިޔަވާކަށް. ދެން އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު އަމިއްލަ ގޮތުން ކިޔަވަން ބޭނުމޭ. ސަރުކާރުން ހަމައެކަނި އަޅުގަނޑުމެންނަށް ދޭނީ މަހަކު $100ގެ ޕޮކެޓް މަނީއެއް. ސްކޮލާޝިޕަކީ ހަމަ އަޒްހަރު ޔުނިވަރސިޓީގެ އެއްޗެއް. ކިޔަވާކަށް ސަރުކާރަކުން އެއްވެސް ހަރަދެއް ކުރާކަށް ނުޖެހޭނެ. ދެން އަޅުގަނޑު ދެންނެވި އަޅުގަނޑަށް ދޭ ޕޮކެޓް މަނީ ނުދެއްވިޔަސް މައްސަލައެއް ނެތޭ. އަޅުގަނޑު އަމިއްލައަށް ކިޔަވަފާނަމޭ. އަޅުގަނޑު މިހާރު ކިޔަވަމުންނޭ މިދަނީ. އަޒްހަރުން އަޅުގަނޑަށް ފުރުސަތު ދެއްވައިފިއޭ. އަޅުގަނޑު އަޒްހަރާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑު މިހިރީ ބަދަލުވެފަ. ދެން އެކަމަކުވެސް ފުރުސަތެއް ނުދެވި. ދެން ވިދާޅުވީ މި ރާއްޖެ ދާށޭ ޖެހޭނީ. ނުގޮއްސިޔާ ޑީޕޯޓް ކޮށްލާނަމޭ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ކުޑަވާނެ އޭރު، އަޅުގަނޑުގެ އުމުރުން ވެސް ހަމަ 22އަކަށް އަހަރު ވާނެ. ދެން ހަމަ އެއްވެސް ގޮތަކަށް އަޅުގަނޑު އެކޮޅުގަ ހުންނާކަށް ފުރުސަތެއް ނުދިން. ދެން އޭރުގަ އަޅުގަނޑު މި ކައިވެނި ކުރަން ތައްޔާރުވަމުން ދަނީ. ދެން ކިޔަވަން ހުރެފަ އަޅުގަނޑުމެން ބޭނުންވީ މި މިސްރުގަ ހަމަ ކައިވެނި ކުރަން. އޭރު ދެން ކައިވެނި ކުރަން ތައްޔާރު، އަޅުގަނޑު ފިރިމީހާ ވަރަށް ބޮޑަށް އެހީތެރިކަން ދިން. ދެން އަޅުގަނޑުމެން ހަމަ އަވަހަށް ކައިވެނި ކުރީ. ކައިވެނި ކޮށްގެން އަޅުގަނޑު އެދުނީ އަޅުގަނޑުމެންގެ ފުރަތަމަ ޓާމްގެ ޗުއްޓީގަ އަޅުގަނޑު ރާއްޖެ ގެންދާށޭ. އޭރު ސަރުކާރުން ހަމަ ބޭނުންވި ރާއްޖެ ގެންދަން އަޅުގަނޑު. އެހެން ދެން އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު ކިޔަވަން ހުއްޓަ މެދުތެރެއަކުން ނުދެވޭނެ، ޗުއްޓީއާ ދިމާކޮށްފަ ދެވިދާނެ. ދެން އެގޮތަށް ޕޯސްޓްޕޯންޑް ކޮށްލަ ދިނީ ޓްރިޕް. ދެން އަޅުގަނޑު މި އަޅުގަނޑު ފިރިމީހާ އޭނައަކީ ވެސް ކިޔަވާ ކުއްޖެއް އެތާގަ. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ކުޑަ ކުޑަ އެއްޗަކުން އަޅުގަނޑަކަށް ޕޮކެޓް މަނީއެއް އެއްވެސް އެއްޗެއް ނުލިބޭނެ. ދެން ހަމަ ފިރިމީހާ ލިބޭ ހަމަ ވަރަށް ކުޑަ ކުޑަ އެންމެ 100 ޑޮލަރުން އަޅުގަނޑުމެން އޭރު ދިރިއުޅުނީ. ދެން އަޅުގަނޑުމެން ނާންގަން އާއިލާއަކަށް ވެސް ކިހާ ދަތިކޮށް ކަމެއް އުޅުނީ. އެއީ ދެން އަސްލު ވަރަށް ހިތްދަތި ދުވަސްތަކެއް. އެންމެ 100 ޑޮލަރުން އެމީހުން ދިރި. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް މި ފެންނަނީ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ތަނުން ކިޔަވައިގެން މިއަދު އަޅުގަނޑުމެން ހެވިފަ ނޫނީ ހިނިތުންވުމާއެކީގަ ތިބޭފުޅުންނާ ފޭސް ކުރާ ތަން. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ކޮންމެ ބޭފުޅެއްގެ ވެސް ފަހަތުގަ އެތައް ސްޓްރަގަލްތަކެއް އެބަހުރި، އެތައް ގޮންޖެހުންތަކެއް، އެތައް ކަންތައްތަކެއްގެ ތެރެއިން ލާފަ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަ ކޮންމެ ބޭފުޅެއް ވެސް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. ނިސްވާ ޕްރޮގްރާމްގަ މިހާތަނަށް ބައިވެރިވި ނޫނީ މި އެޕިސޯޑްތަކުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންނެވި ކޮންމެ ބޭފުޅަކީ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއްގެ ތެރެއިން އަރައިގެން މި ހިސާބަށް ވަޑައިގެންނެވި ބޭފުޅެއް. ހަމަ އެގޮތަށް އުސްތާޒާގެ ވާހަކަތައް ވެސް އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ދަނީ. އެހެންނޫންތޯ؟ އާދެ، މި ޕްރޮގްރާމް އަދި އިތުރު ސުވާލުތަކެއް ވެސް އެބަހުރި. އެހެންނަމަވެސް ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނަން. އާދެ، ޕްރޮގްރާމް މެދުކަނޑާލިއިރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދިޔައީ އުސްތާޒާއަށް ދިމާވި ގޮންޖެހުންތަކާ ގުޅޭގޮތުން. އާދެ، ކޮންމެ ބޭފުޅަކުވެސް މިހިސާބަށް ވަޑައިގަންނަވާފަ މިވަނީ ވަރަށް ގިނަ، ވަރަށް ގިނަ ގޮންޖެހުންތަކެއްގެ ތެރެއިން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ޚިދުމަތް ކުރައްވާ މިކުރައްވާ މަސައްކަތްތައް މީ ހަމަ އަގު ނުކުރެވޭ ފަދަ ވަރަށް ބޮޑެތި ޚިދުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރައްވަމުން މި ބޭފުޅުން މި ގެންދަވަނީ. އެހެންވީމަ އަނެއްކާވެސް އިތުރު ސުވާލަކަށް އަޅުގަނޑު ޖެހިލާނަން. އާދެ، ވަރަށް ގިނަ ބޭފުޅުންގެ އެހީތެރިކަން ފާހަގަކުރެއްވި، ޚާއްޞަކޮށް ރައްޓެހިންނާ އާއިލާއާ. އެހެންނޫންތޯ؟ ވަރަށް، ވަރަށް ހިތްދަތި ދުވަސްތަކެއްގެ ވާހަކަ ވެސް ހަމަ ފާހަގަކުރައްވައިފި ގޮންޖެހުންތަކުގެ ތެރޭގަ ދެއްތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އެރީ ހިތްދަތި ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ދެކެވުނީ. އެކަމަކު ހުރެދާނެތާއޭ ކޮންމެސް އުފާވެރި ހަނދާންތަކެއް ވެސް އޭގެ ތެރޭގަ. އެހެންނޫންތޯ؟ ނޫނީ ހަނދާނުން ފޮހެލަން ދަތި ދުވަސްތަކެއްގެ ހިތްދަތި ނޫން ވާހަކަތަކެއް ވެސް ހަމަ ހުރެދާނެ. ކުޑަކޮށް ޝެއާ ކޮށްލަދޭން. އާދެ، އަނެއްހެން އަސްލު ކިޔަވަން އުޅޭ ދުވަސްވަރަކީ އަސްލު ވަރަށް އުފާވެރި ދުވަސްކޮޅެއް. އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑު އެ ހިތްދަތިކަން އެ އައީ ދެން މި ދަތިކަމުގަ އުޅެން ޖެހުނީމަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންތައް ގުރުބާން ކުރި. އެހެންނަމަވެސް ކަލަ އެކުގަ އުޅުނު ރަހުމަތްތެރިންނާ ދެން އަޅުގަނޑު ފިރިމީހާޔާ ދެން އެންމެންގެ ސަޕޯޓް އަސްލު އެއީ ވަރަށް ބޮޑު އެއްޗެއް. ހަގީގަތަކީ މިސާލަކަށް އެހާ ދަތި ކަމެއްގަ އަޅުގަނޑަށް ހުންނަން ވެސް އަޅުގަނޑަށް ހިތްވަރު ލިބޭނީ އެހެން ހިތްހަމަޖެހުންތަކެއް އޮތީމަ ދެއްތޯ؟ ހިތްވަރު ދޭނެ ބަޔަކު ތިބީމަ. އަޅުގަނޑާ އެކުގަ އަޅުގަނޑުމެން ކުޑައިރުއްސުރެން އެކުގަ އުޅުނު މި 8 އަހަރު ވަންދެން އަރަބިއްޔާ މައުހަދުގަ އުޅުނު ހަމަ ގުރޫޕް އެއްކޮށް ގާތްގަނޑަކަށް މިސްރުގަ އުޅުނީ. ދެން ހަމަ އެމީހުން އެއީ އަޅުގަނޑުގެ އާއިލާ، އަޅުގަނޑު ފިރިމީހާގެ އިތުރުން. އަދި އޭގެ އިތުރުން ހަމަ މިސްރުގަ މި އޭރު ކިޔަވަމުން ދިޔަ ހުރިހާ ކުދިން ވެސް ވަރަށް އެކުގަ އުޅޭނީ. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 100 ވަރަކަށް ކުދިން އެ ކޮމިއުނިޓީގަ އުޅޭނީ. ދެން ހުރިހާ ކުދިން ވަރަށް އެކުވެރި، ވަރަށް އެއްބާރުލުން ދެއްވާ. ދެން އަޅުގަނޑު ފިރިމީހާގެ ވެސް އެހީތެރިކަމާ އެކުގަ ދެން އޮންނާނެ ޖަމިއްޔާއިން އޭރުގެ އޭނަ އެކި ޖަމިއްޔާގެ ރައީސް ވީމަ ދެން އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންތައްތައް ކުރަން، އިޖްތިމާއީ ކަންތައްތަކާ މިހެން ގޮސް ވަރަށް އެހީތެރިވި ހަމަ ހުރިހާ ކުދިން. ދެން އަޅުގަނޑުމެންނަށް އައި ހަމަ ފައިނޭންޝަލީ މި ފައިސާގެ ދަތިކަން އައި ވަގުތުގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ރަހުމަތްތެރިން ހަމަ ބުނާނެ އެއްވެސް ކަމެއް ދަތިވެގެން ނުވާނެ ތިމަންނަމެން އެބަ ތިބީމޭ. ދެން އެގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަ ކޮށްލަން ހަމަ ވަރަށް ގިނަ ރަހުމަތްތެރިންގެ ވަރަށް ދީލަތި އެހީ ލިބުނު. އަޅުގަނޑުމެންނަށް އެގޮތުން ހަމަ ވަރަށް ގާތް އަޅުގަނޑުގެ ހަމަ ކުޑައިރުއްސުރެ ރަހުމަތްތެރިއެއް ހަމަ އެކަކު އޭނަ ހަމަ އަބަދުވެސް ބުނާނެ މި އަބަދުވެސް އެހީ ދޭނެ. ބުނާނެ ދެން ދެވުނު ދުވަހަކުން އަނބުރާ ދޭން ވެސް އޯކޭއޭ. ދެން ހަމަ ވަރަށް އެހީވި އެ ކުދިން އެކުގަ އުޅުނު މީހުން. ދެން އަޅުގަނޑުމެން އެކުގަ ވަރަށް ގިނަ ކަންތައް ކުރާނެ. މިސާލަކަށް އީދު އަންނަންޏާ ވެސް އެންމެން އެކުގަ މި ކާޑު ހަދާ، އެންމެން އެކުގަ މި އީދުގެ ހަފްލާތައް ބާއްވާ ސެލެބްރޭޝަން އޮންނާނެ. ވަރަށް މި އެކުވެރި މާހައުލެއްގަ އަނެއް އާއިލާ ނެތްކަމުގެ އިހުސާސް ނުވާ ގޮތަށް އަސްލު އެ އެންމެންގެ ލޯބި ލިބިގެން އަޅުގަނޑުމެން ކިޔެވި. އެހެންވީމަ އެއީ އަސްލު ވަރަށް އުފާވެރި. ދެން ހަމަ އެހެންމެ އާއިލާ ވެސް ހަމަ ވަރަށް އަޅާލާ އަޅުގަނޑުގެ ފިރިމީހާގެ އާއިލާ ވެސް އަދި އަޅުގަނޑުގެ އާއިލާ ވެސް އަޅުގަނޑުމެން އުޅޭ ދަތި ހާލެއް ނުވެ އަންގަން. އެހެންނަމަވެސް އެމީހުން ހަމަ ހަދިޔާ ވެސް ފޮނުވާނެ. އަޅުގަނޑު ހަނދާން ހުރޭ ހަމަ އަޅުގަނޑުގެ ދޮންތަ ވެސް ހަމަ އަޅުގަނޑަށް ހެދުން ފަހާފަ ވެސް އަނެއް ހަމަ ކޮންމެ އަހަރަކު ވެސް ފޮނުވާނެ އެމީހުން ހަދިޔާ. ދެން އޭރު ސިޓީ ވެސް އަންނާނެ އެއްމަސް ފަހުން. އާންމު ދެން އަޅުގަނޑުމެން ލިޔާ ސިޓީ އަނެއްކާ ލިބޭނެ. ދެން އަޅުގަނޑު އެންމެ ހަނދާން ހުންނަ އަނެއް ކަމަކީ އާއިލާއެއް ގުޅާ ދުވަސްތައް. އެ ވަރަށް ހާއްސަ ދުވަސްތަކެއް. އަޅުގަނޑުމެން ފުރަތަމަ ރަށު އޮފީހަށް ގުޅާލާފަ ބުނާނެ މިވެނި ގަޑިއެއްގަ މާދަމާ ގުޅާނަމޭ. ދެން ގޭ އެންމެން ދާނެ. ދެން އެ ގަޑީގަ ގުޅައިގެން އެއީ އެހާ އުނދަގުލުގަ ވެސް އެއްކަލަ އެ ޓަޗް ބާއްވާނެ. ދެން އޭރަކު އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު ނާންނަން ރާއްޖެއަކަށް ވެސް. ހަމަ އަޅުގަނޑު މި ފުރަތަމަ މި މިސްރަށް ދިޔައިރު ގެންދިޔަ ލާރި ވެސް ހަމަ ސޭވް ކޮށްގެން ފުރަތަމަ އަޅުގަނޑު ކޯސް ކެންސަލް ކުރުމުގެ ކުރިން ދެ އަހަރު އޭރު ރާއްޖެ އައިން. އައިސް ދިޔަ ތަނާ އެ ކޯސް ކެންސަލް ވީ. ދެން އެކަމް އަޅުގަނޑުމެން ހަމަ ކައިވެނި ވެސް ހަފްލާ ވެސް ވަރަށް ކުލަގަދަ ކޮށް އެތާ އުޅޭ ކުދިން ހަމަ ހެދުން ފަހައިދީ، ކޭކު އަޅައިދީ، ޑެކަރޭޝަން ހަދައިދީ ވަރަށް އިހުސާސެއް ނުވާނެ މި އާއިލާ ދުރުގައެކޭ އަޅުގަނޑުމެން މި އުޅެނީ. އެމީހުންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބިގެން ދިޔަ. ދެން އެކުގަ ކިޔަވަން އުޅުނު ހަމަ މި ކްލާހުގަ ވެސް އެކުގަ އުޅުނު ކުދިން ވަރަށް ރަނގަޅު ދިވެހި ކުދިން ވެސް. އެމީހުން އަޅުގަނޑު އަދި އަޅުގަނޑުގެ ކްލާސް ކުދިންނާ އެކުގަ ހަމަ ކުޑައިރުއްސުރެން އުޅުނު ގުރޫޕު އެންމެން އެކުގަ މި އުޅުނީ. އެހެންވީމަ އެ ހަނދާންތައް ދެން އަޅުގަނޑުމެންނަކީ ވަރަށް ހަމަ ދުވަހަކުވެސް މައްސަލަ ނުޖެހޭ ތަނެއް ވެސް ރަނގަޅުވާނެ. ކެއްކުމާ ކަންތައް ވެސް އޮންނާނީ ބަހާލާފަ ޑިއުޓީތަކަށް. އެ މީހެއްގެ ދުވަހު އެ ބަޔަކު ބަދިގެއަށް ވަދެ އެގޮތަށް އޮންނާނީ. ދެން ހަމަ އަޅުގަނޑު މި ފިރިމީހާ އޭރު ނިމުމުގެ ކުރިން އަޅުގަނޑުމެން ކައިވެނިކޮށްގެން 2 އަހަރު ވީ. ދެން އަޅުގަނޑު އޭގެ ފަހުން އޭނަ ރާއްޖެ އެނބުރި އައިމަ ދެން އަޅުގަނޑު ނުނިމި އަދި ދުވަސްކޮޅެއް ދާނެ 2 އަހަރު ވަރު. ދެން އެ މުއްދަތުގަ ވެސް ހަމަ އެންމެންގެ އެއްބާރުލުން އަޅުގަނޑަށް ވަރަށް ލިބުނު. އަޅުގަނޑު ވަރަށް ހަނދާން ހުރޭ އަޅުގަނޑު ދެން ފަހު މި ރާއްޖެއަށް އެންމެ ފަހުން ނިންމާފަ އައިސް އަޅުގަނޑު ދަރިއަކު، އަޅުގަނޑުމެން ދަރިއަކު ހޯދީ. ދަރިފުޅު ލިބުނު ފަހުން ނަތީޖާ ނުކުތްއިރު އަޅުގަނޑު އެބަޖެހޭ އަދި އެއް އެގްޒާމް ހަދަން ރީސިޓެއް. ދެން އެކަމް އޭރު ޓްރެވަލް ކުރުން މަނާ. ދެން ޑޮކްޓަރ ބެޑް ރެސްޓުގަ އޮތީމަ އަޅުގަނޑަކަށް މި ޓްރެވަލްއެއް ނުކުރެވޭ. ދެން އަޅުގަނޑު ވިހައިގެން ދިޔައީ ޓެސްޓު ހަދަން ކުޑަ މީހާ 2 މަހުގަ ގޮވައިގެން. ދެން އަނެއް ފިރިމީހާ ވެސް ނުލާ ހަމަ އެކަނި ދިޔައީ. ދެން އަޅުގަނޑު ވަރަށް ހިތްވަރު ގަދަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. 2 މަހުގަ ވިހައިގެން ދަރިފުޅު ގޮވައިގެން މިސްރަށް ގޮއްސަ ޓެސްޓު ހަދާފަ ނަތީޖާ ލިބެންދެން އެކަނި އެތަނުގަ އަޅުގަނޑު ހުރީ. އެކަމް އަޅުގަނޑަށް އެކަނިކަން އިހުސާސް ނުވަނީ އަޅުގަނޑުގެ ރަހުމަތްތެރިން ރަނގަޅުކަމުން. ދެން ނަތީޖާ ހަމަ ލިބުނީމަ އަޅުގަނޑު ދަރިފުޅު ގޮވައިގެން އަނެއްކާ އައީ. އޭރުގެ ދަރިފުޅަށް 6 މަސް. އެ ކޮންމެ ގޮތެއް ވެސް މަސައްކަތް ކުރާ މާހައުލެއްގަ ވެސް އެކުވެރިންތަކެއް ނޫނީ އެކީގަ އުޅޭ މީހުންގެ އެއްބާރުލުން ބޭނުން ވާކަން އަޅުގަނޑުމެންނަށް އުސްތާޒާގެ ވާހަކަތަކުން ވެސް މި ފާހަގަ ކުރެވިގެން ދިޔައީ. އާދެ، ދެން އަނެއްކާވެސް ހަމަ އިތުރު ސުވާލަކަށް ޖެހިލާނަން. މި ކިޔަވާ ވިދާޅުވުމަށް ފަހުގަ ރާއްޖެ ވަޑައިގެން އެންމެ ފުރަތަމަ ދެއްވި ސެޝަންއެއް ނޫނީ ކްލާހެއް ނޫނީ ކޮބައިތޯ އެ ހަނދާންތައް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ޝެއާ ކޮށްލެވިދާނެތޯ؟ އަޅުގަނޑު މި ދެންނެވިހެން އަޅުގަނޑު އޭރު ކިޔަވާދޭން ނިމެން ކައިރިވެފަ ހުއްޓަ ދަރިއަކު މި ލިބުނީ. އެހެންވީމަ އެއާއެކުގަ އަޅުގަނޑަކަށް ވަޒީފާއަކަށް ނުނުކުމެވުނު. ދެން އަނެއް އެކަމް އަޅުގަނޑު އެކޮޅުގަ ހުރިއިރުގަ ކިޔަވަން ހުރިއިރުވެސް އަޅުގަނޑު ޗުއްޓީގަ އައިސްވެސް އަޅުގަނޑު ހުހަކަށް ނުހުންނަން. އެއްފަހަރު އަޅުގަނޑު ދިޔައިން ކަލާފާނު ސްކޫލަށް ޓީޗަރަކަށް ޗުއްޓީ ތެރޭގަ. ދެން އަނެއް ފަހަރު އަޅުގަނޑު ނިންމާލާފަ އައިސް އޭރު ނަތީޖާ ލިބުމާ ހަމަޔަށް ހުރިއިރުގަ އައިޔޫއެމްގަ ކޯސްތަކުގަ ވެސް އޭރު މައުހަދުގަ ކިޔަވައިދޭން މަތީ ތައުލީމުގެ ބައިގަ ކޮންމެސް ވަރަކަށް ކިޔަވައިދެނިކޮށް ބެޑް ރެސްޓަށް ދާން ޖެހުނީމަ އޭރު ދެން ވަޒީފާއަކަށް ނޫން، ރަސްމީއެއް ނޫން. އެހެން ހުއްޓަ ދެން އަޅުގަނޑު ދަރިފުޅު މި ފުރަތަމަ ދަރިފުޅު ލިބިގެން ވެސް އަޅުގަނޑު ނުދަން. ނުގޮއްސަ މި ދަރިފުޅު ވިހައިގެން ދަރިފުޅު 6 މަސް ވުމަށް ފަހު ދެން އަޅުގަނޑު ވަޒީފާއަށް ނުކުތީ. ދެން އެއީ އަޅުގަނޑު ވަޒީފާއަށް އަނެއްހެން އެޕްލައި ކޮށްގެން ނުކުތީއެއް ނޫން. އިބްރާހިމް ރަޝީދު މޫސާ އޭރު މުދީރު އަޅުގަނޑުމެންގެ. ދެން މުދީރު އަޅުގަނޑު މިސްރުގަ ހުރިއިރުވެސް ވިދާޅުވެފަ އޮތީ ސާމިޔާ ނިމިގެން އަންނައްޗޭ މައުހަދަށް. ދެން އެ އޮފާ އަޅުގަނޑަށް ދެއްވީމަ އަޅުގަނޑު ހަމަ ދަރިފުޅު މި 6 މަސް ވީމަ ކާންދޭން ދެއްތޯ. ދެން އޭރު ރާއްޖެ ނިންމާފަ އައިސް ނަތީޖާ ލިބުނުއިރަށް އަނެއްކާވެސް އަޅުގަނޑަށް އޮފާ ދެއްވީ މައުހަދަށް ވަޒީފާއަށް ނުކުންނަން. ދެން އަޅުގަނޑު ހަމަ ނުކުތީ ފުރަތަމައިނުން ވެސް މަތީ ތައުލީމު ބަޔަށް. އޭރު މައުހަދު ދިރާސާތުލް އިސްލާމިއްޔާގެ ޔުނިފޯމް ބައި ކިޔަވައިދޭނެ. އެހެންވެސް މަތީ ތައުލީމުގެ އޭރުވެސް ކޯސްތައް ކޮންމެސް ވަރަކަށް ހިނގާ. ޝަރީޢާ ލޯގެ ކޯސްތަކާ، ދެން އިސްލާމް މުދައްރިސުންގެ ކޯސްތަކާ، ޤުރުއާން މުދައްރިސުންގެ ކޯސްތަކާ، މިފަދަ ވަރަށް ގިނަ ކޯސްތައް އޭރު ހިނގާނެ. އެހެންވީމަ މަތީ ތައުލީމަށް ވަކި ޑިވިޝަނެއް ނުވަތަ ޑިޕާޓްމަންޓެއް ގޮތަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފުރަތަމަ ވަޒީފާ ހަމަޖެހުނީ ވެސް މަތީ ތައުލީމު ބަޔަށް. އެހެންވެސް މި އެންމެ ފުރަތަމަ ހަނދާނަކަށް އަޅުގަނޑު ދަންނަވާލާނަން. އަޅުގަނޑު އެ ބައިގަ ދެން ކިޔަވައިދެމުން ދާއިރު، ފުރަތަމަ ކްލާހަށް ދާއިރުގަ ބޮޑެތި މީހުންނަށް މި ދަނީ އިމާމުން، މުދިމުން ރަށްރަށުގެ. ދެން ވަރަށް މި ހަމަ އަޅުގަނޑަށްވުރެން އެތައް ގުނައެއް އުމުރުން ދޮށީ މީހުން އަޅުގަނޑު އޭރު ވަރަށް ހަގުވާނެ މީހުންނަށް. ދެން ވަރަށް ބިރުވެސް ގަނޭ. ދެން އެކަމަކު ހިތަށް އަރަނީ ވާނީއޭ މިކަން މި އިލްމު ދެއްތޯ ހުންނާނީ. ދެން އެހެންވީމަ އިލްމު ހިފައިގެންނޭ މި ދަނީ ބަޔަކަށް އެއްޗެއް ނޭނގޭތީ ބުނެދޭށޭ މި ދަނީ. އެހެންވީމަ އެ ހިތްވަރު ދެން ވަރަށް ހިތްވަރު ކުރަން ފުރަތަމަ ކޮޅުގަ ކްލާސް ނުނިމޭތީ ވެސް މިހާރު ބޭނުންވަނީ އަވަހަށް ނިމެން. އެކަމަކުވެސް އެ ހިތްވަރު. ދެން އަޅުގަނޑު އެންމެ ހަނދާން ހުންނަ އެއްދުވަހަކީ އަޅުގަނޑު އެގޮތަށް މައުހަދަށް އެގޮތަށް ކިޔަވައިދިނުމުގަ އުޅެނިކޮށް، އުސްތާޒް ފައުޒީ މުދައްރިސް ދެން މައުހަދު ބައިގަ ވިދާޅުވި، ސާމިޔާ އެބަޖެހޭ އެސެމްބްލީގަ 10 މިނެޓު ވާހަކަ ދައްކާލަން. ދެން އެއީ އަޅުގަނޑަށް އެންމެ އުނދަގޫވި ދުވަސް އިނގޭތޯ. ދެން އަޅުގަނޑަކަށް ނޫނެކޭ ބުނެވޭކަށް ނެތް. ދެން އަޅުގަނޑު ވެސް ބޭނުން މީހުން ކުރިމައްޗަށް އަރާ ކްލާސް ނޫން އެހެން މި އާއްމު ތަނެއްގަ. ދެން ހަމަ ސްކޫލް ކުދިންތައް މައުހަދުގެ ދަރިވަރުންނަށް ވިދާޅުވީ ކުދިން އިމްތިހާނަށް ތައްޔާރުވުމާ ބެހޭގޮތުން 10 މިނެޓު ވާހަކަ ދައްކާލަދޭށޭ. އަޅުގަނޑު ވަރަށް ތައްޔާރުވެގެން ދިޔައީ. އެކަމަ އަޅުގަނޑު 10 މިނެޓު ވާހަކަ ދައްކަން ވަރަށް އުނދަގޫވި. އަޅުގަނޑުގެ އަޑު ހަމަ ތުރުތުރު އަޅާ. އަޅުގަނޑު ބިރުން ގޮސް ހަލާކުވެފަ. ދެން އަޅުގަނޑު ވާހަކަ ދައްކާ ނިމުނީ ހާއިރު މުދައްރިސް ވިދާޅުވަނީ ވަރަށް ރަނގަޅޭ ވާހަކަކޮޅު. ދެން އެކަމް ވަރަށް ބިރުގަނެފައޭ ހުރީ. ދެން އެއީ އެންމެ ފުރަތަމަ ބިރު. ދެން އޭރުގަ އަލަށް ހަމަ ކުރާއިރު ކޮންމެ މީހަކު ވެސް ބިރުގަންނާނެ. އެހެންނަމަވެސް އޭގަ މުހިއްމު ކަމަކީ ބިރަކީ ކޮންމެ މީހަކު ވެސް ގަންނާނެ އެއްޗެއްކަން ދަނެގެން އެއްކަލަ އެ ބިރާ ކުރިމަތިލުން. އެއީ ދެން އޭގެ ފަހުން އަޅުގަނޑު މި ފުރަތަމަ ލިބުނީ ޓީވީއެމްގެ ޕްރޮގްރާމެއްގަ ރެކޯޑިންއެއް. އެއީ މައުހަދުގެ ލައިބްރަރީ ތެރޭގަ. އެ ޑޮކްޓަރ އަފްރާޝީމް ވެސް ދުނިޔޭގަ އަޅުގަނޑާ ބައްދަލުވި. އޭރު އަދި އަޅުގަނޑު މާސްޓަރސް ނުދާއިރު އެ 2006 7 ހިސާބުގަ. ދެން އެގޮތަށް މި ބައެއް ޕްރޮގްރާމްތަކުގަ ކޮންމެސް ވަރަކަށް ދެން ބައިވެރިވާން ފެށީ ދެން. އެހެންވީމަ ދެން މަސައްކަތެއް ކުރަން ފެށުނީމަތާ ދެވޭނީ ދެއްތޯ. އެގޮތުން ދެން މި މަސައްކަތުގެ ތެރެއަށް ނުކުމެވުނީ އާއްމުންނާ ހަމަޔަށް. ދެން މިއަދާ ހަމަޔަށް މި ގުނާލާއިރުގަ ވަރަށް ގިނަ ދަރުސްތަކެއް ވެސް އެހެން ނޫންތޯ، ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގައިމުވެސް ހަމަ ދީނީ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް އެބަ ގެނެސްދެވޭ. ހަމައެހެންމެ އެތައް ދަރިވަރުންނެއް މި ރާއްޖޭގެ މި މުޖްތަމަޢަށް އެބަ ނެރުއްވުމުގަ ވެސް މަސައްކަތްތަކެއް އެބަ ކުރެވިގެންދޭ. އަޅުގަނޑު ހިތަށް އެރީ މި ކިޔަވާ ވިދާޅުވެ ނިންމުމަށް ފަހުގަ ދެން ދަރިފުޅު ވެސް ލިބުމާއެކީގަ ކިހިނެއްތޯ ޓައިމް މެނޭޖް ކުރެއްވީ ދަރިފުޅާ އެކީގަ ދެން އަދި އާއިލާގެ އެހެން ކަންތައްތަކާ އެކީގަ؟ އަސްލު މި އަންހެނަކަށް މަސައްކަތް ކުރެވޭނީ ވަރަށް ގިނަ ސަޕޯޓަރުންގެ އެހީތެރިކަން ލިބިގެން. އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ މި އަންހެން ކުދިން ތިބޭނެ ވަރަށް ބައިވަރު އަޅުގަނޑުމެން އާއިލާގަ. ދެން އެ ހުރިހާ ކުދިންގެ ވެސް އެއްބާރުލުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ލިބުނު. އެއީ ދެން ފިރިމީހާއަކީ އަސްލު އަޅުގަނޑުގެ އަބަދުވެސް އެންމެ ބޮޑު ސަޕޯޓު. ކިޔެވިއިރު ވެސް، ވަޒީފާއަށް ދިޔައިރު ވެސް. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ކައިރި ކައިރީގަ ދެ ކުދިން ވެސް ލިބުނީ. އެއީ ފުރަތަމަ ދޮށީ ދަރިފުޅު ވިހައިގެން އޭނައަށް 11 މަހުގަ ދެވަނަ ދަރިފުޅަށް އަހަރު ނުވަނީސް ބަލިވެ އިނދެއްޖެ. އެހެން ވާގޮތަކީ ވަރަށް ކައިރި ކައިރި އަޅުގަނޑުގެ ދެވަނަ ދަރިފުޅަށް 2 އަހަރު ނުވާނެ، މި ފުރަތަމަ ދަރިފުޅަށް 2 އަހަރު ނުވާނެ ދެވަނަ ދަރިފުޅު ލިބުނުއިރު. ދެން ދެވަތަރު ދެ ކުދިން. ދެން އަޅުގަނޑުގެ ހަމަ ފިރިމީހާޔާ އަޅުގަނޑާ ދެ މީހުން ހަމަ ބަހާލައިގެން އެކަކު އެއް ކުއްޖަކު ނިންދަވާނެ، އަނެކަކު އަނެއް ކުއްޖަކު ނިންދަވާނެ. ދެން އަޅުގަނޑުގެ ކޮއްކޮމެން ވަރަށް އެހީތެރިވޭ. ކޮއްކޮމެން ވެސް އޭރުގަ ދެން އަޅުގަނޑު ގެނައީ އެމީހުން ވެސް ކިޔަވަންށާ އެއްކޮށް އަޅުގަނޑު ކައިރީގަ. ދެން އެމީހުން ވެސް ކިޔަވަމުން އަޅުގަނޑު ވަޒީފާއަށް ދަމުން ދެން އަޅުގަނޑުގެ އޮފީސް ވެސް އަޅުގަނޑު ދަންނަވާނެ އަޅުގަނޑަށް ވަރަށް ބޮޑު ސަޕޯޓެއް. އެއީ އަޅުގަނޑު މަތީ ތައުލީމަށް ކިޔަވަދޭ މިހެން 8 ޖަހާއިރު ކްލާސްތައް މި ފެށެނީ. އަޅުގަނޑަށް ވަރަށް ފަސޭހަ ކޮށްދެއްވި 8ކުން 11އަށް އަޅުގަނޑު ގަޑިތައް ނަގަނީ ކޮންމެ ދުވަހަކު ވެސް. އެހެންމަ 8 ޖަހާއިރު އޮފީހަށް ދާ ގޮތަށް އަޅުގަނޑު ހަމަ ޖެހި ޖެހިގެން ގޮސް ކޮންމެ ދުވަހެއްގަ ނަގާ 3 ގަޑި އަޅުގަނޑު ނަގާނެ ބްރޭކެއް ނުނަގާ. ފަހަރަކު ކްލާހަކުން، ފަހަރަކު ކްލާހަކުން. އެގޮތަށް ގޮސް ކޮންމެ ދުވަހެއްގަ ވެސް 8ކުން 11އަށް ގަޑި ނިންމީމަ ދެން އަޅުގަނޑަށް ގެޔަށް ދެވޭ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ނުހުންނަން މި އޮފީހަކު. އެހެންމަ އަޅުގަނޑު މި ކުދިން އެ ގަޑީގަ ދެން އަޅުގަނޑު ކޮއްކޮމެން ކުދިން ބަލާލަދޭނެ. އެހެންމަ އަނެއް ކޮންމެ ދުވަހަކު ވެސް އެގޮތަށް އަޅުގަނޑުގެ ޝެޑިއުލް އޮފީހުން އެ ލުއިކަން ދެއްވީމަ އަސްލު އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު. އެހެން ނޫނަމަ އެހާ ކުޑަކުޑަ ދެ ކުދިން ދޫކޮށްލާފަ ގޮސް އަޅުގަނޑަށް އުނދަގޫވާނެ. ދެން މަންމަޔަކީ، މަންމަ އަބަދުވެސް އަޅުގަނޑު ވިހަން ވީމަ މަންމަ ހުންނާނެ އަޅުގަނޑު ގާތުގަ މަހެއްހާ ދުވަހު. ދެން މަންމަޔަކީ ވެސް އާއިލާ ބޮޑު އާއިލާ އަޅުގަނޑުމެންގެ އާއިލާ. އެހެން ކޮއްކޮމެން ކައިރިއަށް ދާން ޖެހޭނެ. ދެން އަޅުގަނޑުގެ ކޮއްކޮމެންގެ އެހީތެރިކަން ހަމަ ވަރަށް ބޮޑަށް ލިބުނު. ދެން މި ކުދިން ކުޑައިރުގަ ދެން އަޅުގަނޑުމެން އަދި ވަރަށް ޓައިމް ހަމަ ކުދިންނަށް ދޭނެ. އަޅުގަނޑުމެން އޮފީސް ނިންމުމަށްފަހު ކޮންމެ ދުވަހަކުވެސް ބަލާން ހިނގާލަން ވެސް ދެވޭތޯ ހަވީރު. އަޅުގަނޑުމެން މިހެން ގެޔަކު ނޫން ތިބެނީކީއެއް. ހަމަ އާއިލާ އެކުގަ ވަގުތު ހޭދަކުރާނެ. ހޮނިހިރު ދުވަހެއް އައިސް އަޅުގަނޑުމެން ފަތިސް، ހުކުރު ހޮނިހިރުގައި އަޅުގަނޑުމެން ފަތިސް ނަމާދު ކޮށްލައިގެން ވެސް މާލެ ވަށާ ވެސް ހިނގާލަން ދަން ކުދިން ޓްރޮލީއަށް ލައިގެން ވެސް. އެގޮތަށް ދެން ވަރަށް އެހެން އުޅެނީ. ދެން އަސްލު އާއިލާގެ އެހީތެރިކަން، ފިރިމީހާގެ އެހީތެރިކަން، އެންމެންގެ އެހީތެރިކަން ވެސް ލިބިގެން. ދެން ހަމަ މިސާލަކަށް ކުދިންނަށް ބަލިވެ އިނީމަ ވެސް ވަރަށް ބަލިވާނެ. ފުރަތަމަ ދަރިފުޅަށް ބަލިވެ އިނދެގެން އަޅުގަނޑު ޖެހުނު ބެޑް ރެސްޓުގަ ހިއްލާ ނުލާ 1 މަސް އެއްކޮށް އޮންނަން، ހަމަ ފައިވެސް ނުހިއްލި. އެ ދުވަސްކޮޅުގަ އަޅުގަނޑު މި ކޮއްކޮމެން އަންނާނެ ރަށުގަ ތިބެފަ މި ވީކެންޑުގަ އިސްތިރިކޮށްދީ ހަދަން. ހަމަ ވަރަށް އެހީތެރިވާނެ. ރަށުގަ ތިބެފަ މާލެ އައިސް އެއްޗިހި އިސްތިރިކޮށްދީ ހަދާފަ ދާނެ. ދެން އެކަހަލަ އެންމެންގެ އެހީ ލިބިގެން އަސްލު ދެން ފިރިމީހާގެ އާއިލާގެ ވެސް ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަން ލިބުނު. އެހެންވީމަ މި ސަޕޯޓް ލިބިގެން އަސްލުގަ މި ކަމުގެ ތެރޭގަ މި އުޅެވެނީ. ކޮންމެ އާއިލާ، ކޮންމެ އަންހެނަކީ ވެސް ހަގީގަތުގަ އެތައް ބައެއްގެ ސަޕޯޓާ އެކީގަ ނޫނީ މިހާ ހިސާބަށް ނާދެވޭނެ. ކޮންމެ އަދި ޚާއްޞަކޮށް އަންހެނެއް ވީމަ ދެއްތޯ އެތައް ޒިންމާތަކެއް، ދަރިން ބެލުމުގެ ޒިންމާ، ފިރިމީހާގެ ޒިންމާ، ގޭތެރޭގެ ޒިންމާ، އެހެންނޫންތޯ ވަރަށް ގިނަ ޒިންމާތަކެއް އަންހެނަކަށް ވީތީވެ މި އިތުރުވެގެން މިދަނީ. ދެން އަޅުގަނޑުމެން މި ދީނީ މައުލޫމާތު ފެތުރުމުގެ ވާހަކަ ދައްކާލާއިރުގަ ހިތަށް އެރީ ކުޑަކުޑަ ކުދިން ތުއްތު އިރުގަ ކިހާ މުހިއްމު ކަމެއްތޯ މި ދީނީ މައުލޫމާތު ފެތުރުމަށް އެކުދިންނަށް ވިސްނުވައިދިނުމަށް ނޫނީ މި ދާއިރާއިން ކުރިއަށް ދިއުމަށް އެކުދިންގެ ބޮޑަށް ޝައުގުވެރިކަން އިތުރުކުރުމަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވޭނީ؟ އަސްލު ދެން ކުޑައިރުއްސުރެން ވެސް ދީނީ ދާއިރާއަށް ކިޔެވުމަށް ޝައުގުވެރިކަން އުފެއްދުމަކީ މުހިއްމު ކަމެއް ދެއްތޯ. ކުޑައިރު ވެސް ކުދިންނަށް ވިސްނަދިނުން. މި ހަމައެކަނި އަރަބި މީޑިއަމެއް ނޫން، ކޮންމެ މީޑިއަމަކަށް ކިޔެވި ކަމުގަ ވިޔަސް ވެސް މިހާރު އަޅުގަނޑުމެންނަށް ފެނޭތާ ދީނީ ދާއިރާއިން އަސްލު ޝައުގުވެރިވާން. އެހެންވެ އެގޮތުން އެ ޝައުގުވެރިކަން އުފެއްދޭނީ ވެސް ކަންތައްތަކެއް ވެސް ފަހިވެގެން. ކީއްވެގެންކަން ކިޔަވަންވީ؟ ކީއްވެގެންކަން ކިޔަވަންވީ ކުދިންނަށް ވިސްނެން ޖެހޭނެ. ކިޔަވައިގެން ތިމަންނަ ކުރާނީ ކޮން ކަމެއްތޯ؟ މި ކިޔެވީމަ މީގެން ލިބޭ ފައިދާ. އަޅުގަނޑު ދަންނަވާނީ ދީނީ ދާއިރާއިން ކިޔެވުމަކީ އޭނަގެ ދެ ދުނިޔެ ޓަކާ ކުރެވޭ ކަމެކޭ، ހަމައެކަނި ދުނިޔެވީ ވަޒީފާއެއް ނޫނޭ. އަޅުގަނޑު ފަހަރެއްގަ ހިތަކަށް ނާރާ ވަޒީފާޔަކަށް ދާން ކިޔަވާކަށެއް. އެއެއް ނޫން. އަޅުގަނޑު ކިޔެވީ އަޅުގަނޑަށް އެއްޗެއް އެނގެން ބޭނުންވާތީވެ. އެހެންވެގެން އަޅުގަނޑު މި މާސްޓަރސް ކޯހަށް ކުރިމަތިލިއިރުގަސް އަޅުގަނޑު ދަރިފުޅަށް އޭރު ވާނީ 2 އަހަރު ކުޑަ މީހާޔަށް. އަޅުގަނޑުގެ މި އޮފީސް، އަޅުގަނޑުގެ މި މުދީރު ވިދާޅުވި، ސާމިޔާ ކުޑަކުޑަ ދެކުދިން ކިޔަވަން ގޮވައިގެން ގޮސް ކިހިނެއްހޭ ކިޔަވާނީ؟ އަޅުގަނޑު ދެންނެވި ވާނެ، އަޅުގަނޑަށް ވާނެ. ދެން އަޅުގަނޑު ހަމަ ދެކުދިން ގޮވައިގެން ދިޔަ، އަޅުގަނޑުގެ ކޮއްކޮއެއް ވެސް އަޅުގަނޑާ އެކުގަ ދިޔަ. އޭނަ ވެސް ގޮވައިގެން އަޅުގަނޑު ދިޔަ. ދެން އަޅުގަނޑު ފިރިމީހާ ފަހުން އަޅުގަނޑުމެންނާ އެކުގަ ބައްދަލުވި. ދެން މިހާރު މި އެ ސްޓްރަގަލް ކޮންމެ ކަމަކީ ވެސް ހަމަ ހިތްވަރު ލައިގެން. ހަމަ އެއްވެސް އެއްޗެއް އަޅުގަނޑު އަބަދުވެސް ބުނަނީ އެއްވެސް ކަމެއް ހާސިލެއް ނުވާނެ ހަމަ މިހެން ހުރެފައި. ތަބަކަކަށް ލާފައެއް ނާންނާނެޔޭ. އަޅުގަނޑުމެން ކަމެއް ހާސިލް ކުރަން ބޭނުންވެއްޖިއްޔާ ޖެހޭ އެބަ ގުރުބާނީތަކެއް ވާން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މާސްޓަރސްގަ ކިޔެވިއިރުވެސް އަޅުގަނޑު މި ކްލާހަށް ދާ ދުވަހު ފިރިމީހާ ގޭގަ މަޑުކުރާނެ. ފިރިމީހާ ކިޔަވަން ދާއިރު އަޅުގަނޑު މަޑުކުރާނެ. ކުޑަކުޑަ ދެކުދިން އެންމެ ލާނެތް އުމުރުގެ. ދެން ހަމަ އެކުގަ އަޅުގަނޑުމެން ކިޔެވި މާސްޓަރސްގަ ވެސް. ދެން ހަމަ އަނެއް މަސައްކަތް ކުރީމަ އެކަ ފިޔަވަޅު ނެގީމަ އެ ކުރިއަށް ދެވެނީ. މިސާލަކަށް ނުވާނޭ ކިޔާފަ ހުންނަ ނަމަކަށް ނުވާނެ. އަޅުގަނޑުމެން އެކަމެއް ކުރަން ފެށީމަ ދެން ދޮރުތައް ހުޅުވޭނެ، ގޮތްތައް ފެންނާނެ. އެއީ އަސްލު. މިހާރު އަލަށް ކުދިން މި ބައެއްފަހަރު ސްކޫލު ނިންމާލާފަ ބައެއްފަހަރު ކުދިންނަށް ކަންނޭނގެ ކުރިއަށް ދާންވީ ދާއިރާއެއް. އެހެން އަޅުގަނޑު ދަންނަވަނީ ހަމަ ކޮންމެސް ދާއިރާއަކުން ކުރިއަށް ދާށޭ. ހާއްސަކޮށް ދީނީ ދާއިރާއިން ކުރިއަށް ދާ ކުއްޖާޔަށް ގޮތް ހުހެއް ނުވާނެ. މިސާލަކަށް އަޅުގަނޑުގެ މި ޖާނީގަ، އަޅުގަނޑުގެ މި ދަތުރުގެ ކިޔެވުމުގަ ވަރަށް ގިނަ ހުރަސްތައް އައިތާ. ތި ރާއްޖެއަށް ބޭނުންވާ ދާއިރާއެއް ނޫން. މިސާލަކަށް އަޅުގަނޑު އެ ދުވަހު އަޅުގަނޑުގެ ބޮޑުންނަށް ތިބި މީހުން އަޅުގަނޑަށް މި ވިސްނަދެނީ ތި ކީއްކުރާ ދާއިރާއެއްހޭ، ވަޒީފާއެއްވެސް ނެތޭ، މިތާކަށް ބޭނުމެއްވެސް ނޫނޭ. ދެން އަޅުގަނޑު އެކަމަކު ދީނީ ދާއިރާއިން ކިޔަވަން ޝައުގުވެރިކަން ހުރީމަޔާ އެއްކޮށް އަޅުގަނޑު ހަމަ އެ ދާއިރާއިން ހަމަ ކުރިއަށް ދާން ބޭނުންވީ ފަހުން. ބޭނުންވެގެން ކިޔަވަން އަޅުގަނޑު އައިމަ ދެއްތޯ މިއަދު އަޅުގަނޑަށް މީހަކަށް އެއްޗެއް ވެސް މި ބުނެލަ ދެވެނީ. އަސްލު އަޅުގަނޑު އެ ދުވަހު ނުކިޔެވި ނަމަ އަޅުގަނޑު ވެސް ނުހުންނާނެތާ. އެހެންމަ މި ވަޒީފާއަށް ނުވިސްނާށޭ، ހަމަ ވަޒީފާއެއް ނޫނޭ މުހިންމީ. މުހިންމީ މީހާޔަށް އެއްޗެއް އެނގޭތޯ ކިޔެވުން. އޭރުން އޭނަ ކުރާނެ ބައިވަރު މަސައްކަތްތައް ވެސް ފެންނާނެ. އޭނަ ކުރިއަށް ދެވޭނެ ގޮތްތައް ވެސް ފެންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުގަނޑު ފެށުނުއިރު ވެސް އަޅުގަނޑު ދެންނެވިން ކަންކަމަކީ ހަމައެކަނި ޕްލޭނެއް ނޫނޭ. ބައެއް ކަންކަމަކީ ހަމަ މިހެން ދާނެ. ދެން އޭގަ ހިތްވަރު ލުން އޮންނާނެ. ވާނެ ގޮތަކަށް ވާން ދޫކޮށްލާފަ މީހާ ހުރެގެން ނުވާނެ. މީހާ ޖެހޭނެ ހިތްވަރާ އެކު އެ ކުރިމަތިވާ ކަންކަމުގަ އޭނަ ރަނގަޅު ނިންމުންތައް ނިންމައިގެން ހިތްވަރު ކުރަން. އޭރުން އަސްލު ހަމަ މި ހިތްވަރު ކޮށްގެން ދީނީ ދާއިރާއިން ކިޔަވައިފިއްޔާ އެމީހާ މާޔޫސްވާކަށް ނުޖެހޭނެ. މީހަކު އޭނައަށް ވަޒީފާ ދޭތޯ ބަލާކަށް ނުޖެހޭނެ. ވަޒީފާ ދެއްވާނެ ﷲ. ގޮތްތައް މެދުވެރި ކުރައްވާނެ ﷲ. ދޮރުތައް ހުޅުވިގެން ދާނެ ހީވެސް ނުކުރާ ފަދައިން ﷲ. އަޅުގަނޑުމެން މި ދާއިރާއިން މިއަދު ކިޔެވިފަ ހުރީމަ އަޅުގަނޑުމެންނަށް ހީވެސް ނުކުރާ ފަދަ ފުރުސަތުތައް ލިބޭ. އަޅުގަނޑުމެން ބޭނުންވާ މިންވަރަށްވުރެ މާ ބޮޑަށް އަޅުގަނޑުމެންނަށް އަސްލު ފުރުސަތު ލިބޭ. އަޅުގަނޑަށް ފުރުސަތު ލިބޭހާ މިންވަރަށް އަޅުގަނޑަކަށް ނުވެސް އުޅެވޭ. އަޅުގަނޑަށް ހަމަ ކޮންމެ މި ރަމަޟާން މަހު ވެސް ހަމަ މަދުވާނެ އަޅުގަނޑަށް ދައުވަތެއް ތަނަކުން ނާންނަ މި ރަށަކަށް ވެސް ދާން ފުރުސަތު ލިބޭ. އަޅުގަނޑުގެ ދިރިއުޅުމުގެ ކަންތައް ހުންނަ ގޮތުން އަޅުގަނޑަށް ނުދެވެނީ. އަޅުގަނޑު ދަންނަވަނީ މި ދާއިރާ މީހުން ނިކަން ބޭނުންވެޔޭ. ބައިވަރު މީހުން އެބަ ބޭނުންވޭ، ހާއްސަކޮށް އަންހެނުން. އަޅުގަނޑު ވަރަށް ދެރަވެސްވޭ، ވަރަށް ލަދުވެސް ގަނޭ. އަޅުގަނޑަށް ފޯނު ކޯލްތައް އައިމަ ތިރަށަށް ނުދެވޭނޭ، އަޅުގަނޑަކަށް ނެތޭ މި ސެޝަން ނަގައި ދެވޭކަށް. ދަންނަވަންވީމަ ވަރަށް ދެރަވެސް، އަޅުގަނޑު މާފަށް ވެސް އެދެން ހަމަ. އަޅުގަނޑު ބޭނުންވޭ ހުރިހާ ރަށަކަށް ވެސް ދާން. މި ހަމަ އަޅުގަނޑު ގާތުގަ ހަމަ އާދޭސް ކުރާނެ މި ރޯދަމަހު ވެސް ހަމަ މަދުވާނެ އަޅުގަނޑަށް ކޯލެއް ނާންނަ ދުވަހެއް. ކޮންމެވެސް ރަށަކަށް އައިސްދޭށޭ. ހަމަ އަންހެނެކޭ ބޭނުންވަނީ. ފިރިހެން ބޭފުޅުން އެބަ އާދޭ، އެކަމް އަންހެނަކު ނާދޭ. ސާމިޔާ ބޭނުމޭ އައިސްދޭށޭ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ދެރަވެސް ވޭ، އެކަމް އަޅުގަނޑުގެ ދިރިއުޅުމުގެ ކަންތައް ހުންނަ ގޮތުން އެވަރަށް ނުދެވެނީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ ތަންކޮޅެއް ގިނަ އަންހެން ބޭފުޅުން މިކަމުގަ އުޅުއްވާނެ ނަމައޭ، އަސްލުގަ އަޅުގަނޑުމެންގެ ރަށްރަށާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކާ މި އެކި އެކި ދާއިރާތަކުގަ ވަރަށް ބޮޑަށް އަންހެނުން އެބަ ބޭނުންވެޔޭ. ދީނީ ތަޢުލީމު ލިބިފަ ތިބި އަންހެނުން ދީނީ ގޮތުން މީހުންނަށް ކަންކަން އޮޅުން ފިލުވަދޭން. ހަމައެކަނި ދީނީއެއްވެސް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އަންނާނެ ކޯލް ދިރިއުޅުމުގެ ކަންކަމުގަ ވެސް ހަމަ ދީނީ އަންހެނަކާ ވާހަކަ ދައްކާލަން. އަޅުގަނޑަށް ގުޅާނެ ހަމައެކަނި ރޯލަން ވެސް ބައެއް މީހުން. ދިރިއުޅުމުގައި ދިމާވާ ހިތްދަތި ކަންކަމުގަ މާޔޫސްވީމަ ހަމަ މި ގުޅާފަ ބުނާނެ އޯގާތެރި މީހެއް ކައިރީގަ ވާހަކަ ދައްކާލަން ބޭނުންވެގެންނޭ މި ގުޅާލީ. އެ މުޖްތަމަޢު ވަރަށް ބޮޑަށް ބޭނުންވެޔޭ އެބަ ދީން އެނގޭ އަދި މީހުންނަށް ކަންކަން އޮޅުންފިލުވަދޭ އަންހެނުން. އެހެންމަ ދީނީ ދާއިރާއިން ކިޔަވައިގެން ތިބޭ ކުދިން ވެސް އަސްލު ގޭގަ ހަމައެކަނި ތިބުމުގެ ބަދަލުގަ މުޖްތަމަޢަށްޓަކާ ވެސް ކޮންމެސް ކަންތައްތަކެއް އެބަ ޖެހޭ ކޮށްދޭން ނުކުންނަން. ދެން މި އަންހެނުން މި ދާއިރާއިން ނުކުންނަ ވާހަކަ ދައްކާލާއިރު، އަންހެނުން ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކުރިހެން އެތައް ޒިންމާތަކެއް އެބަހުރި ދަރިންނާ ދެއްތޯ، މުޅި އާއިލާގެ ޒިންމާ، ގޭތެރޭގެ ޒިންމާ، މި ހުރިހާ ޒިންމާތަކާ އެކީގަ އަންހެނަކު މި ކުރަން ފަސޭހަ ކަމަކަށް ވެދާނެތޯ؟ ކޮބައިތޯ ގޮންޖެހުމަކީ؟ ނޫނީ އެ ގޮންޖެހުންތަކުން އަރާގަންނަން ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ އަސްލު މި އަންހެނަކު ކުރަން އުނދަގޫ ކަމެއް ނޫން މީކީ. އިނގޭތޯ؟ ދެން ކުދި ކުދި ގޮންޖެހުންތައް އެބަހުރި. މި މިސާލަކަށް އަޅުގަނޑަކަށް ގޮންޖެހުމަކަށް ނުވޭ. އަޅުގަނޑު ދާން ބޭނުމިއްޔާ ކޮންމެ ތާކަށް ވެސް އަޅުގަނޑުގެ އާއިލާ، އަޅުގަނޑު ފިރިމީހާ، އަޅުގަނޑުގެ ދަރިން ފޮނުވާނެ. އަޅުގަނޑު ދާން ބޭނުންވާ އެއްވެސް ތަނެއް ނުހުންނާނެ އަޅުގަނޑަށް ނުދެވޭނެ ތަނެއް، އަދި ނުދާށޭ ބުނާނެ ތަނެއް ވެސް. އެކަމަކު އަޅުގަނޑު ވެސް ވިސްނާނެ އަޅުގަނޑުގެ އާއިލާއަށް ވަގުތު ދޭން. އެހެންވީމަ އަޅުގަނޑު ނުދަނީ. އަޅުގަނޑަށް ނުދެވިގެންނެއް ނޫން. އެކަމަ އަޅުގަނޑު ނުދެވުން އެއީ އަޅުގަނޑު އަމިއްލައަށް ވިސްނަނީ. އަޅުގަނޑު މިސާލަކަށް މި އަޅުގަނޑުގެ ދަރިފުޅާ އެކުގަ ވެސް ވަގުތު ބޭނުންވޭ، ފިރިމީހާއަށް ވަގުތު ދޭން ބޭނުންވޭ، އަމިއްލަ ނަފްސަށް ވަގުތު ދޭން ބޭނުންވޭ، ވަޒީފާއަށް ވަގުތު ދޭން ބޭނުންވޭ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކާ ހުރެ ނުދެވެނީ މި ގޮންޖެހުންތަކެއް. މިސާލަކަށް ވަޒީފާއެއްގަ އުޅެމުން ދެން ރަށްރަށުން މިއަންނަ ކޯލްތަކަށް ދާން ވެސް ތަންކޮޅެއް ދަތި. އަޅުގަނޑަކީ ވީކެންޑުގަ ކިޔަވަދޭ މީހެއް. ދެން ރަށަށް ރަށަށް ދާން ގުޅާނެ ވީކެންޑަށް. ދެން މިއަންނަނީ ރަމަޟާން މަސް. ރަމަޟާން މަސް އަންނައިރު އަޅުގަނޑު ވަރަށް ބޭނުންވާނެ އާއިލާއެކުގަ ރަމަޟާން މަސް ހޭދަކުރަން. އަދި މިސާލަކަށް މިހާރު އަޅުގަނޑުގެ އެއްދަރި ބޭރުގަ ކިޔަވަން އެ ހުންނަނީ. ހުރެފަ އޭނަ މިއަންނަނީ ފަހު 10ގަ ރާއްޖެ މިއައީ. އާ ވަގުތު އަޅުގަނޑަކަށް އުނދަގޫވާނެ އޭނަ އާ ވަގުތު އަޅުގަނޑު ދާން. އެހެންމަ މި ވަރަށް މުހިއްމު ކަމެއް މި އެއްޗިހި ބެލެންސް ކުރުން. ވަޒީފާއަށް ވެސް މަސައްކަތް ކުރަމުން، އާއިލާއަށް ވެސް ވަގުތު ދީފަ، އަދި މުޖްތަމަޢަށްޓަކާ ތިމާ ދޭންޖެހޭ ވަގުތު. އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ސުވާލު އަންނާނެ މެސެޖު. އެކި އެކި ބައިވަރު މީހުން މެސެޖު ކުރާނެ، ކޮންމެ ދުވަހަކު ކޯލްތައް އަންނާނެ. ހާއްސަކޮށް ރަމަޟާން މަސް ވެއްޖިއްޔާމު ރޯދަ ހިފަން ވީތޯ، ފެންވަރަން ވީތޯ، ނަމާދު ކުރަން ވީތޯ. އެހެން ވަރަށް ގިނަ މީހުންނަށް މި މައުލޫމާތުތައް ފޯރުކޮށްދޭން ޖެހޭ. އެހެންވީމަ އަސްލު މި ގޮންޖެހުން ހުންނާނެ ކޮންމެ މީހެއްގެ ދިރިއުޅުމުގަ ވެސް ދެއްތޯ. އެކަމަކު ކަންކަން ކުރަން އުޅުނީމަ ކުރެވޭނެ. އެހެންވީމަ އެ ގޮންޖެހުންތަކުން އަރައިގަންނަން އަޅުގަނޑުމެން ޖެހޭނީ. ދެން އަޅުގަނޑު ދަންނަވާނީ އަސްލު އަނެއް ގޮންޖެހުމަކަށް ވާނޭ އާއިލާއިން މިސާލަކަށް ފުރުސަތު ނުދޭނަމަ. އަޅުގަނޑަކަށް އެއީ ގޮންޖެހުމެއް ނޫނޭ. ބައެއް މީހުންނަށް ވެދާނެ. އެހެންމަ އާއިލާއިން ވެސް އެ ހިތްވަރު ދޭނަމަ، އަދި މި މުޖްތަމަޢުން ވެސް އެ ފުރުސަތުތައް ފަހިކޮށްދޭނަމަ، އަދި މިހާރަށްވުރެން ވެސް ފަސޭހަވާނެ. މިސާލަކަށް މި ދާއިރާއަކީ އަންހެނުން ނެރެންޖެހޭ ދާއިރާއެއް. އެހެންވީމަ ސިޔާސީ ލެވަލުން ވެސް، ރިޔާސަތުން ވެސް އެބަ ޖެހޭ ބައްޓަން ކުރެވެން އަންހެނުންނަށް މިހާރަށްވުރެން ބޮޑަށް މި ދާއިރާތަކުގަ މަސައްކަތް ކުރަން މާހައުލެއް ގާއިމްކޮށްދޭން. ފަސޭހަ މާހައުލެއް. ފުލް ޓައިމް ވަޒީފާގަ އުޅެމުން މިކަންކަމުގަ މުޖްތަމަޢަށްޓަކާ ކޮށްދޭންވީމަ އަޅުގަނޑުމެން ވެސް ތަންކޮޅެއް އުނދަގޫވޭ. އެކަމަކު ބަޔަކު އެބަ ޖެހެޔޭ މި ކަމަށްވެސް ހާއްސަކޮށްގެން އަންހެނުންނަށް މި ފުރުސަތު ދޭން. ހަމައެކަނި ދީނީ ޢިލްމުވެރިންގެ ގޮތުގަ މުޖްތަމަޢުން ބޭނުންވަނީ ފިރިހެނުންނެއް ނޫނޭ. އަންހެނުން ވަރަށް މުހިއްމު. އަދި އަންހެނުން މި މުޖްތަމަޢުގަ ގިނައީ ވެސް ދެއްތޯ. އެހެންވީމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ތި ދެއްވި މައުލޫމާތަށްޓަކާ. މަރުޙަބާ، ހަމަ ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ނިސްވާ ޕްރޮގްރާމްގެ މި އެޕިސޯޑްގަ ތިބޭފުޅުންނަށް މި ފެނިގެން މިދިޔައީ، އަޑު އިވިގެން މިދިޔައީ، މި ހިތްވަރު ހުރިއްޔާ ކޮންމެ މީހަކަށް ވެސް ބޭނުންވާ ހިސާބަކަށް ދެވޭނެކަން. ޚާއްޞަކޮށް ދީނީ މަޢުލޫމާތު ފެތުރުމުގަ މި ބޭފުޅުން ކުރެއްވި މަސައްކަތްތައް މި ކޮންމެ މި ދާއިރާއިން ނުކުންނަން ބޭނުންވާ ކޮންމެ އަންހެނަކަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރެއް ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. މީގެ ކޮންމެ ނިސްވާ ޕްރޮގްރާމްގެ ކޮންމެ އެޕިސޯޑަކުން ވެސް ތިބޭފުޅުންނަށް އާ ބައިތަކެއް، އާ ހިތްވަރުތަކެއް، އާ މެސެޖްތަކެއް ލިބިގެން މިދަނީ. އެބޭފުޅުންގެ އެކްސްޕީރިއެންސްތަކާ އެކީގަ މިއަދު މިހާރު އެ ތިއްބެވި ހިސާބަށް ވަޑައިގަންނަވަން އެބޭފުޅުން ކުރެއްވި މަސައްކަތް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން މި ގެނެސްދިނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމްގެ މަޤްޞަދާ އެއްގޮތަށް ތިބޭފުޅުންނަށް ހަމަ މި ދާއިރާއިން ނުކުންނަން ބޭނުންވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިތުރު ހިތްވަރެއް ލިބިގެން ހިނގައްޖެ ކަމަށް. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.